นี่คือรอยพระบาท วัดถ้ำผาแด่นนี่แหละ อันนี้ฮอยเพิ่นได้นี่ ฮอยพระบาทเพิ่นได้ ใหญ่แต่ได้ฮอยพระบาทเพิ่น ไปเจออยู่ได้ผม นี่แหละฮอยพระบาท วัดถ้ำผาแด่นแหละอันนี้ ไผบ่จักผู้ข้าปานคำเอามาให้เบิ่ง นี่แหละบริเวณรอยพระบาทเพิ่นล่ะ นี่วัดถ้ำผาแด่น อยู่เทิงๆ หลังถ้ำไปได้นี่ ฮอยบักใหญ่เลยนี่ ฮอยพระบาทวัดถ้ำผาแด่นล่ะ ตอนเช้ามื้อนี้ผู้ข้ามาวัดถ้ำผาแด่นเนี่ยมื้อนี้ แต่แถวนี้ก็มีแต่พระลานหินนะ บริเวณนี้ หลังถ้ำวัดผาแด่น เป็นพระลานหินแบบนี้นะ สูงกว่าหมู่แล้วแต่แถวนี้ หลังถ้ำพุ้นแหล้ว เช้านี้ข้าพาคำพาชม พามาเบิ่งมาชมรอยพระบาทอยู่หลังถ้ำวัดผาแด่นแหละนี่ บ้านดงน้อย หม่องนี้ก็เป็นต้นกล้วยเด้ กล้วยป่าบ่หรือใดๆ นี่ เป็นต้นกล้วยเด้ เขาเจ้าปลูกไว้หรือใดก็บ่ฮู้ ในวัดนี่บ่ปลูกไว้ เป็นต้นกล้วยในนี้ได้ นี่ล่ะบริเวณหลังถ้ำวัดผาแด่นแหละนี่ มีฮอยพระบาทได้บักใหญ่มันได้ เปิดเจออยู่ในฮอยเพิ่น นี่มาแต่เช้าเด้มื้อนี้ มาแต่ไปส่งลูกสาวบ้านธาตุ เลยมาแวะเข้าบ้านดงน้อย มาวัดผาแด่นนี่มื้อนี้ พาเบิ่งรอยพระบาทเนาะ ผู้ใดเข้าเบิ่งผู้ข้าก็สิได้เห็น นี่แหละฮอยพระบาทเพิ่นล่ะนี่ บักที่ใหญ่ อยู่บริเวณหลังถ้ำวัดผาแด่นแล้วนี่ มากับลุงมงคลได้มื้อนี้ มาสองคนได้ มาหาก่อนเทื่อแรกมาผู้เดียวได้ อันนี้ก็ทางลง ทางลงจากถ้ำแล้วนี่ ลุงมงคลเพิ่นก็นั่งกดโทรศัพท์ไปเล่นอยู่เพิ่นนะ พาปานทองคำไปถ่ายได้ ถ่ายนั่นถ่ายนี่อยู่ ย่างเว้าย่างจาอยู่หลังถ้ำวัดผาแด่นนี่แล้ว ตัวหน้าสิมีอ่างน้ำได้ เขาเจ้าก่ออิฐโอมไว้อยู่ได้ ผู้ข้าเคยมา อ่างน้ำมีน้ำมันจะไม่ตีหมดน้ำ ถ้าผู้เห็นโตเนี่ยผู้ข้ามาผู้เดียว นี่แหละอ่างนี่แหละ ปลาบริบสักนี่ นี่แหละอ่าง อยู่หลังถ้ำวัดผาแด่นแล้วนี่ อ่างนี่จักเลิกจักตื้นได้ บ่จักเลิกส่ำใด แต่น้ำมันมีตลอด นี่แหละอ่าง อยู่หลังถ้ำวัดผาแด่น อ่างน้ำ อ่างน้ำ